Hi, it's me, Victor, the second, and welcome back to my channel. So now I'll just be reacting to episode 7 of Oh Man and a Bell! And yeah, last episode, episode 6, we saw them eat Lay's. And no, not only Lay's, but also Korean food. And it was so effective that I actually bought Korean food that day also. I ate Korean food that day. That video was so effective. And I don't know if the video was effective or I was just like too weak. Too weak and I can't resist to buy Korean food. Or maybe both. I guess it's both. So yeah. Oh my. I actually want to eat Korean food again later. Anyway, let's start watching episode 7. You know what? I have no idea what's going to happen in this episode because even in the thumbnail, I can't clearly pinpoint like what's going to happen in this episode. So I really have no idea, but I'm excited to watch this. But before we start, I just want to give a quick shout out to my Patreons. Yeah, I have a Patreon account where you can watch my full reaction videos of some of the series that I've watched and I'm currently watching. So yeah, quick shout out to... Wait. I need my cheat sheet. Quick shout out to Nick, to Mark Lesney, to Eric Sismael, to John Chisholm, to Shane Murray, to Dan Beasley Harling, to Michael Estoy. Did I just move my camera? Anyway. To Daniel Francis, to Tanutsuke86, to Mgirl, to Kai Channel, to Maribel Pantoja, to Caravin Ann, to Alfred Chang, to Stephanie, to Hoki, to Cedric Bardu, to Zerin Sigurchi, to Ratch at Luvon Bibi, to Yagvi Gagalcheska, to Elena Cordeman, to JPO, to Vilyu Vari, and to Masaki Lee Moon. Thank you so much for supporting me on my channel. Thank you so much for supporting me on my channel. Kopkun kap, salamat. Shashani, arigato gozaimasu, kamsahamnida. So yeah, let's start watching episode 7 of Oh Man and a Bell! Oh, but before we start, I just want to tell you that you can also follow me on Twitter at PussInBooch, at also on Instagram and on Facebook at BoochRealino. So yeah, for more updates, then go. Just follow me. Follow me. Yeah, you can also check the links on the description box below. So yeah, let's start. Oh, but before we start, I want to show you my food here. I have here wafers because I love eating while watching. Oh my gosh, I think this reaction video will be noisy because of the wafers. Anyway, let's start watching episode 7 of Om Nana Nana Bell. Go, chiku! Drift a car. คุณขอตั้งแต่ก่อนเริ่มรายการประมาณ3เดือนได้ใช่หลักต้องเหรอว่าต้องแบบเอาจริงๆนะผมไม่รู้เหมือนกันวันนี้ไม่ต้องมีมีจ้าหรอกเอาให้มันฝึกขับไปเดี๋ยวผมกลับแล้วเอาเนี่ยโอ้ my gosI'm not sure if I will like to try this kind of activity. เราจะได้รีบไปที่เราพูดกันไว้เมื่อเทปที่แล้วว่าครับเทปนี้เราจะไปไหนกันนะครับเทปวันนี้เราจะไปดิบรถครับนี่ผมดูอยู่เลยนี่เขาเตรียมพร้อมเราบอกกันไปนะครับว่าเทปนี้นะครับเราจะไปดิบรถกันหลังจากที่ผมเนี่ยขอมานานมากๆนะคุณขอตั้งแต่ก่อนเริ่มรายการประมาณ3เดือนได้ใช่เขาถามว่าอยากทำอะไรผมก็ตอบไปว่าอยากดิบรถเขาตอบสนองให้เราแล้วซึ่งการดิบรถเนี่ยผมบอกเลยว่าเอาจริงมันเท่มากI don't know. Maybe I'm just really not into cars. Maybe I want to try it once. Just once or twice. I don't know. But I don't think it would be my go-to activity. ซึ่งสมมติว่าคุณมองคุณรถคุณดิฟปั๊บล้อยางคุณสึกคุณต้องเปลี่ยนเท่าไหร่นะผมไม่บอกว่าวันนี้มีตัวช่วยให้คุณครับเพราะวันนี้ลูกค้าเข้ามีตัวช่วยคุณนั่งเล่นเกมดิฟในมือถืออย่างเงี้ยแล้วผมนั่งดูคลิปในมือถือบอกเลยว่ามันเร็วเหมือนอะไรรู้ไหม
เหมือนโกโม 5G เออโกโม 5G เร็วแรงมากๆเร็วสุดๆตอนนี้เรายังไม่รู้ว่าของดิฟของจริงเป็นยังไงไม่รู้แต่ตอนนี้ผมบอกเลยว่าโทรศัพท์ของเราทั้ง2คนแรงมากเร็วมาก YouTube นี่คือวิ่งเกมขับรถผมไม่มีกระตุกไม่มีกระตุกเล่นออนไลน์ได้เล่นออนไลน์ไหลลื่นเร็วแรงเน็ตดีนะครับผมจริงๆอ่ะผมอ่ะมีมือถือ2เครื่องครับWow, they were able to connect it. ซึ่งอันเนี้ยใส่ Internet connection and cars. Okay. ผมอยากแนะนำทุกคนมากนะเพราะว่าซิมเนี้ยเขาเหมาะกับการเล่นเกมจริงๆเพราะว่าอย่างผมเนี้ยอีกเครื่องนึงคือไม่โทรเลยไม่โทรเลยเล่นเกมอย่างเดียวใช้เน็ตอย่างเดียวใช้เน็ตอย่างเดียวแน่นเลยซึ่งมันเป็นปัญหาตั้งแต่ไหนแต่ไรแล้วก็สมัยเด็กๆแล้วคือเน็ตไม่พอต้องซื้อบางทีเรา399แล้วแบบอุ้ยไม่พอเน็ตไม่พอเราก็ต้องวันละ100แล้วโอ้โหตอนเด็กหาตังค์มาจากไหนแล้วพอยิ่งโตเราก็ต้องใช้เน็ตมากขึ้นอีกมากขึ้นอีกไฟล์อะไรมันก็ใหญ่ขึ้นซึ่งบางทีมันก็รวมกันมันก็แพ็คเกจมันก็ราคาเพิ่มไปเรื่อยๆเพื่อให้ได้เน็ตแรงๆเยอะๆตามที่เราต้องการแต่สุดท้ายมันก็ไม่พออีกหลังๆมาเนี่ยเราไม่ค่อยได้โทรแล้วใช่เพราะว่ามันเริ่มมีอะไรหลายๆอย่างที่แบบว่าโซเชียลมีเดียเราติดต่อไม่ได้ส่งขึ้นเลยไม่ได้ใช้โทรไม่ได้ใช้การส่งข้อความแล้วมันเลยทำให้แบบเฮ้ยเสียดายว่ะตรงนี้มันเหลือเยอะมากไม่ค่อยได้ใช้หรือบางเดือนเนี่ยงานยุ่งมากพอผมไม่มีเวลาเล่นเกม Wow they're actually really selling this ติดต่องานเนี่ยเราไม่มีไลน์เขาแล้วThisจ่ายเท่าเดิมอีกซึ่งแบบจ่ายเดือนนี้เหลือเน็ตเดือนนี้เหลือโทร This internet data thing โกโม 5G นะครับ This SIM card ชีวิตผมเปลี่ยนไปเลยคือมองเลยว่าตรงที่เราสามารถจัดการทุกอย่างได้ออนไลน์แบบ24ชั่วโมงเลยนะและทำได้แบบ 100% ด้วยคือคุณสามารถออกแบบแพ็คเกจได้นะครับเดือนนี้ใช้เยอะเดือนนี้ใช้น้อยทำได้หมดเลยก็คือซื้อแค่เท่าที่ต้องการใช้ในแต่ละเดือนไม่ต้องจ่ายราคาเดิมๆนะครับทุกเดือนแพ็คหลักที่ซื้อไว้ก็มีอายุการใช้งานสูงสุด1ปีแล้วเดือนนี้สมมติว่าเดือนนี้เราไม่ค่อยได้ใช้เน็ตเดือนหน้าก็ยังไม่ต้องตัดทิ้งมันก็เหมือนกับแพ็คอื่นที่แบบว่าเดือนหน้าอาจจะแบบไม่ต้องซื้อเพิ่มแล้วก็เพิ่มนิดหน่อยเพื่อประหยัดนั่น is reading somethingขอบอกอีกอย่างนึงว่าบอกว่าเนี่ยเปลี่ยนได้อาจจะดูแบบไม่เสถียรหรือเปล่าไม่นะไม่แพ็คเขาไม่ไก่กานะครับเน็ตเขาไม่ไก่กาเพราะว่าคุณภาพจาก AIS เร็วสูงสุดถึง 1,000 เมกะบิตเปอร์เซกเลยนะครับผมซึ่งราคาเริ่มต้นเนี่ยเพียงแค่99บาทเท่านั้น 1,000 เมกะบิตนี่ถือว่าเยอะมากเลยนะก็คือ1กิกอะแล้วก็ยังไม่หมดนะครับผมยังมีอีก1อย่างนะครับที่รู้สึกว่าชาเลนจ์พวกเรานะครับคือนี่คุณเอาโทรศัพท์มาเอาจริงๆมันเหมาะกับรายการเรามากเพราะว่าบางทีเราไปอ่ะอยู่ดีโปรดิวเซอร์ก็ยื่นมิชชั่นมาให้อันนี้โกโม่เค้ามีมิชชั่นมาให้ทําในแต่ละวันI just realized. เอาไว้ซื้อแพ็คเน็ตได้ None and I are wearing the same shirt color. Anyway. เหมาะกับพวกเราครับใครที่ชอบของแรงนะครับซิมโกโมมาใช้ดูนี่มีภารกิจในแต่ละวันมีอะไรบ้าง Random Daily check in ประจำวันอ่ะอันนี้เช็คอินแล้วถ้าคุณติดเกาะคุณทำยังไงแล้วเขาไปตอบคำถามใช่แล้วก็ใช้ AS point ไปกับอะไรบ้าง The interface looks like Food Panda. I don't know why. กินไอติมดูหนังอะไรเงี้ยได้หมดเลยนะครับแล้วจะไปหาที่ไหนได้เนี่ยไอซิมโกโม5Gเดี๋ยวนี้ครับมันยุคเมตาเวิร์สแล้วมันกำลังจะเทิร์นเข้าสู่เมตาเวิร์สเมตาเวิร์สทุกอย่างเราออนคลาวด์หมดแล้วครับเราออนไลน์ได้หมดเลยว้าวเราครับไม่ต้องออกไปซื้อที่ไหนเลยครับแค่เข้าไปที่ gomo.th นะครับหรือว่า marketplace นะครับก็สามารถซื้อได้เลยครับผมเดี๋ยวผมนั่งดูก่อนผมหาข้อมูลเพิ่มก่อนคุณจะเล่นเกมคุณก็เล่นไปได้ไม่สักตาก่อนแล้วกันก่อนไปขอซ้อมมืออีกทีนึงเน็ตมันแรงกว่ารถอีกตอนเน็ตวิ่งรอบโลกเรายังติดอยู่แยกโซอยู่เลยใช่นี่คือความแรงของ AS Go เดี๋ยว Mission they already have their mission เนี่ยกำลังคุยขายของกันอยู่เนี่ยอยู่ดีๆก็พุ่งมาเปิดอ่านเลยมิชชั่นแรกมิชชั่นแรกยูเบอร์ตีอันนี้คือมิชชั่นหรอนั่งรถดิฟกับ DJ เดย์ดังเดย์รู้จักปะโอ้แม่มันอัพเวลออกใครมาเนี่ยส่วนใหญ่เป็นตัวท็อปทั้งนั้นใช่อย่างมาเคนไนก็ออกมาพี่ลิกะพี่ลิกะก็มีพี่สอนเซิร์ฟชื่ออะไรนะแอนนี่ก็ระดับประเทศอ่ะแต่ว่านี่ดีกินก็ไม่ธรรมดามีคุณเฟยพัทระดาราอันดับหนึ่งของ GMTV เขาเป็นนักแสดงมากความสามารถอันดับหนึ่งซึ่งดังนั้นวันนี้ก็ระดับประเทศเลยผมไปเสิร์ชผมแค่เสิร์ชชื่อเขาอะในเน็ตเจอเฮ้ยเราเสิร์ชในโทรศัพท์ที่ใช้ซิมโกโม 5G ดีว่า DJ เดเดไม่คนละวงการไงคนละวงการเอาแต่เป็นว่าพอเสิร์ชปุ๊บก่อนที่จะบอกว่ามันขึ้นอะไรมาบ้างมันเร็วมากมันเร็วมากขึ้นมาหมดเลยคือปกติมันจะแบบว่าloading นี่ DJ Day Davide Dorico นักดิฟมากความสามารถผู้ลงไหลนี่แหละนี่แล้วจะให้ผมไปนั่งรถดิฟ
ของ DJ Day ไหนลองดูไหนลองดูเอ้ยทำไมมันอย่างเงี้ยก็ใช้โกโม5จริงไงเฮ้ยโอ้ยขายดีขนาดนี้พร้อมพร้อมดิไปเลยเมื่อไหร่ล่ะไปเลยป่ะล่ะไปเลยป่ะล่ะเฮ้ยแต่ว่าเราต้องไปให้เร็วกว่าสัญญาณโกโม 5G คือตอนเนี้ยโกโม 5G เนี่ยเราเนี่ยเราถึงตึ๊บๆแป๊บเดียวถึงแล้วนะถึงโลแล้วนะแต่กรุงเทพรถติดชิบหายเลยกว่าเราจะไปถึงเนี่ยเราส่งสัญญาณไปเรียบร้อยปึ๊บนี่ไปละโกโม 5G ไปแล้วเราจะวาร์ปไปปึ๊บกูวาร์ปอะไรอ่ะโอ้โหรายการทีวียุค 2000หมดเลยมุกเนี้ยเฮ้ยเราไม่เคยทำเดี๋ยวเราจะวาร์ปไปแบบโกโม 5G อ่ะ1 2 3You know what? I'm actually watching a Nanon series also now. Like I'm watching. Wow, I love the colors, pink, yellow, green. Anyway, I'm watching his series, The Gifted, right now. So if you want to watch it, then go be part of my Patreon. ครับตอนนี้นะครับเรามีเรียกว่าผู้เชี่ยวชาญนะครับที่เป็นเรียกว่าเป็นนักกีฬาเป็นเอ็กซ์เพิร์ทดิฟรถเลยครับคืออันนี้รถของเขาครับเดี๋ยวเราเชิญเขามาพูดคุยกันดีกว่านะครับ My gosh I love the color choices here สวัสดีครับสวัสดีครับแนะนำตัวหน่อยครับพี่เดียร์สวัสดีครับผมดีเจเดย์ครับครับผมดาวิดเดียโดยิโก้ครับแต่อาจจะงงๆเพราะว่าหัวไม่มีแล้วแต่ก่อนหัวปูครับครับผมเมื่อก่อนพี่เป็นดีเจด้วยใช่ครับอยู่ที่คลื่นซีดครับ 97.5 ถ้าเกิดทันว้าว from DJ เนี่ยจะเป็นทีมงานนะที่ทันครับโอเคแม่งเหมือนอายุตะแก่เร็วเนี่ยอ๋อเพิ่ง Google ก็ Google นะโอเคไม่เป็นไรผมเข้าใจทำไมถึงดิฟรถทำไมถึงมาสนใจกีฬาดิฟรถเริ่มแรกเนี่ยคือผมชอบเรื่องรถอยู่แล้วครับผมพ่อเขาชอบรถตั้งแต่เด็กแล้วก็เหมือนแบบปลูกฝังมาตั้งแต่เด็กเขาก็แข่งที่อิตาลีมาก่อนจะแบบเป็นแบบสนุกสนานอิตาลีเติบโตมาในแบบดู F1 ดูแลนลี่อะไรเงี้ยอ๋อ no wonder โอเคครั้งแรกเมื่อ15-20ปีที่แล้วอ่ะเราประเทศไทยเริ่มมีเราก็สนใจแล้วชอบการแข่งขันรถอยู่แล้วแต่เป็นคนที่แบบชื่นชอบอะไรที่แบบเอ็กซ์ตรีมอยู่แล้วแล้วเห็นรถดิฟเนี่ยมันเป็นการแข่งรถที่แบบมันฝืนธรรมชาติเราไปโค้งขวาปกติเราเลี้ยวทางไหนเลี้ยวขวาแต่อันเนี้ยพวงมาลัยเราไปทางซ้ายเราเอาข้างซ้ายเราไปในโค้งขวาเออมันฝืนแปลกประหลาดดีเราก็เลยสนใจมีไปแข่งมีไปอะไรบ้างครับหลักๆเนี่ยคือที่ประเทศไทยแล้วก็มีตอนปี2012เป็นแชมป์ D1 คนแรกของประเทศไทยก็คือเป็นงานริฟงานแรกของโลกซึ่งประเทศญี่ปุ่นเนี่ยเป็นคนจัดชื่อว่า D1 กลางปีแล้วก็มาจัดประเทศไทยตอนปี2012แล้วเราก็เป็นแชมเปี้ยนของคนไทยว้าวเลยได้โอกาสเอารถตัวเองเนี่ยไปแข่งที่ญี่ปุ่นนะครับแล้วก็2013อีกรอบหนึ่งเพราะว่าเป็นแชมป์2ปีก็ได้ไปอีกแล้วก็มีไปญี่ปุ่นอีกรอบหนึ่งไปแข่งงานฟอร์มูล่าดิฟไปที่ประเทศจีนประมาณนี้สุดยอดรายการโอเพ่นรถเนี่ยไม่เคยเอาคนธรรมดามามีอะไรจะแนะนำเราสองคนคร่าวๆไหมฮะกับการดิฟรถวันนี้เดี๋ยวผมจะพาทั้งสองท่านเนี่ยเรียนรู้ก่อนวิธีการ Oh my gosh so they really are going to drive that's so scary เพราะว่าหลายๆคนคงไม่ได้จับรถเกียร์กระปุกกันอยู่แล้วแต่รถแข่งเนี่ยทำไมต้องเป็นเกียร์กระปุกเพราะว่ามันต้องมีการเปลี่ยนเกียร์มีการเข้าเกียร์มีการใช้คลัตช์ต่างๆในการแข่งขันเยอะแล้วเดี๋ยววันนี้จะพาทั้ง2คนเนี่ยเรียนรู้วิธีการเริ่มต้นการดิฟก่อนอย่างที่ทุกคนรู้จักกันก็คือเริ่มต้นเนี่ยก็ต้องโดนัทก่อนโดนัทเนี่ยมันคือหมุนรอบเป็นวงกลมแต่ถ้าคุณไม่ออกคือในโตเกียวดิฟที่มันเป็นดิฟจีบสาวถูกต้องเลยตรงกลางแยกชินจูกุลองอะไรมั้ยจัดเลยคือวันนี้เขาอเลิร์ทมากผมไม่เคยเข้าห้องแต่งหน้าแล้วผมเห็นมันอเลิร์ทขนาดนี้มาก่อนมันเดินแล้วแบบเฮ้ยที่เพื่อนผมมารอจังหวะนี้มานานมากวันนี้อยากมีโอกาสที่แบบได้อยู่กับบุคลากรเกี่ยวกับรถบุคลากรเกี่ยวกับรถเป็นเส้นแล้ว Google แล้วแต่กูไม่เกิดที่บุคลากรเลยครับอนาคตผมกลัวอย่างเดียวเลยผมกลัวโทรหามาว่าเฮ้ยโอมึงอยู่ไหนวะอ๋ออยู่ปทุมเพื่อนปทุมต้องบิดเว้ยปทุมต้องบิดเว้ยเอ้ามึงไปอีกแล้วเหรอแต่ก่อนเราจะไปเรียนวิธีการดิฟกันเรามารู้จักอุปกรณ์ I'm even scared to drive a car I don't know why or I don't know if I'm scared or I'm just not really interestedโอเคงั้นเดี๋ยวเราไปเริ่มดูกันเลยดีกว่าครับว่าแต่รถเนี่ยคืออะไรยังไงบ้างเอาอย่างแรกก่อนแนะนำก่อนคือรถเนี่ยนะฮะการที่เราจะเลือกเอามาเป็นรถดริฟต์เนี่ยครับสิ่งแรกที่สำคัญที่ Or maybe I just care about the environment ล้อหลังเท่านั้นขับเคลื่อนล้อหน้าว้าว4ล้อเนี่ยใช้ในการแข่งขันไม่ได้อันนี้คืออย่างแรกอย่างที่2เนี่ยก็คือเรื่องของช่วงล่างเนี่ยสำคัญมากๆเพราะยิ่ง
เรามีช่วงล่างที่ดีเราก็จะสามารถดริฟต์ได้ง่ายขึ้นเดี๋ยวพี่โชว์ให้ดูโดยปกติOh my gosh I just realized in my family I'm the only oneWho can't drive a car like my sisters and my parents can drive a car it's just me who can't เราจะสามารถเปิดองศาหรือมุมที่ขวางของรถได้เยอะท้ายข้างหลังก็ยิ่งออกมาได้ง่ายขึ้นแต่ถ้าสมมติมันน้อยเนี่ยพอเวลาท้ายออกมาล้อมีแค่นี้มันก็จะหมุนละมันก็ไม่สามารถแบบไปในโค้งกว้างได้ความปลอดภัยบ้างอันนี้คือสิ่งสำคัญมากๆที่รถต้องมีตามกฎกติกาสากลก็คือต้องมีโลบาร์โลบาร์เนี่ยก็คือการกระแทกการคว่ำสมมติโดนชนข้างประตูมาก่อนที่จะถึงคนขับใช่ก็จะมีขนาดมีไซส์ต่างๆตามกำหนดของ FIA I think this is the most important part the safety รถดิฟเนี่ยทุกคนจะต้องเพ่งเล็งไว้ที่เบรกมือการดิฟมันต้องเริ่มต้นที่ดิฟเบรกมือหรือเปล่าอยากจะบอกตรงนี้ก่อนว่าเบรกมือมันเป็นแค่ตัวช่วยมันไม่ใช่ตัวที่เอาไว้สำหรับดิฟการดิฟเนี่ยมันมีวิธีเป็น10แบบที่เราจะสามารถสตาร์ทดิฟได้ใช่เบาะพวกนี้เนี่ยก็จะเป็นเบาะที่ต้องมี FIA ซึ่งมันจะมีหมดปีอยู่ได้ประมาณ 5-6 ปีก็ต้องเปลี่ยนเหมือนหมดอายุอ่ะชุดแข่งถุงมืออะไรพวกนี้ก็เหมือนกันคือทุกอย่างต้องตรวจสภาพตรวจความเขาเรียกว่าอะไรความพร้อมใช่การไปแข่งรถใช่เขาก็จะมีดูตรวจสภาพต่างๆของ It only makes sense หรือเปล่าเบลท์ก็จะเป็น 4.6 จุดแล้วแต่ประมาณนี้แล้วก็มีชุดแข่ง There's a standard for everything and they really are being careful and really and they really focus on the safety also of the driver and the passenger because yo drifting car drifting is actually dangerous right at least for me ไม่เพื่อนผมเขามีความสุขมากวันนี้อย่างแรกเนี่ยก็คือการทำโดนัทครับผมทางที่ง่ายที่สุดเนี่ยในมุมพี่เนี่ยข้างขวามันอยู่ใกล้กับคนขับมันสามารถโฟกัสได้ง่ายที่สุดสิ่งแรกที่เราทำคือเข้าเกียร์หนึ่งเกียร์พัทให้เกียร์พัทไว้กดคันเร่งแล้วปล่อยพัทOh my gosh, Nanon's umbrella is even pink. I love it. ผมก็จะทำมิชชั่นนั้นหน่อยนะครับเพราะว่าเดี๋ยวผมต้องเอาคริสตัลนะครับไปเพิ่มเน็ตนะครับให้กับตัวเองนะครับเพราะว่าเดี๋ยวคืนนี้ผมจะกลับไปตีเกมกับเพื่อนเดี๋ยวผมต้องเข้าแอปโกโมแอปก่อนนะครับผมทำมิชชั่นนะครับเก็บคริสตัลนะครับซึ่งวันนี้ผมทำไปแล้วก็คือล็อกอินประจำวันนะครับผมเพื่อเอาไปแลกดีลีล็อกอินแพ็กเสริมแบบคุ้มๆเลยนะครับผมจะได้เล่นเกมมันเพลินYo. Okay, อย่างแรกครับเราจะเริ่มทำการโดนัทกันก่อนอย่างที่บอกเดี๋ยวเราเหยียบคลัตช์ให้สุดเข้าเกียร์หนึ่ง I'm a mess right now. Okay. เปิดคันเร่งนะครับรอรอบให้อยู่ประมาณ4-5 นาทีต่อไป Too slow.Oh my gosh, I can actually see that Tom is really willing to learn. He's so focused. He's so confused, like, so I think he's dizzy already. That's not drifting, that's just normal driving.อะผมบอกแค่นี้วันนี้ไม่ต้องมีมีจ้าหรอกเอาให้มันฝึกขับไปอะเดี๋ยวผมกลับแล้วมึนเหนื่อยHe's so tired. Oh my gosh. ได้แล้วเนี่ยโดนัทเห็นไหม
ม้จะไม่เป็นวงแต่เราเริ่มเข้าใจแล้วเราสามารถกดคันเร่งเป็นวงได้นะได้เห็นแล้วเป็นไงบ้างอีกหนึ่งอย่างครับคนสอนต้องทนให้ได้คือเรื่องการเวียนหัวครับเพราะคนเริ่มต้นเนี่ยอย่าว่าแต่หน้าก็ปวดหัวไม่ควรจะหยุดก่อนเพื่อนระวังอ้วกนะอ้วกจริงกลัวไม่มีอะไรอ้วกไงพี่กลัวไม่มีอะไรโอ้ my god you know what this DJ is actually also funny เมื่อกี้นะครับโอมดิฟครั้งแรกกับการทำโดนัทเนี่ยหลังจาก2รอบตอนแรกงงกับเรื่องการปล่อยคัทอยู่เพราะว่าก็เพิ่งขับรถเกียร์ธรรมดาครั้งแรกครับพอหลังจากนั้นพอเริ่มอธิบายใช้คันเร่งเริ่มไม่ไปฝืนพวงมาลัยมากแล้วบอกให้ดิฟเป็นวงกว้างเริ่มไปได้เริ่มโดนัทได้แต่ข้อที่ยากอย่างก็คือตัวเราเองมันก็ต้องทนกับแรงเหวี่ยงมันก็จะเริ่มเวียนหัวถูกไหมพอเวียนหัวมากมันเริ่มเบลอแล้วก็ต้องพักเป็นคนนั่งเวียนหัวกว่าใช่เป็นคนขับไม่เท่าไหร่พี่เองเนี่ยต่อให้เป็นคนขับเอง3รอบ4รอบพี่ก็แย่แล้วมันต้องแบบดิฟกว้างต่อไปตาทุกคนพร้อมไหมฮะถ้ากูอ้วกก็มีคอนเทนต์นะกูบอกคันนี้เป็นตาทุกคนนะครับเบิ้ลเครื่องพร้อมแล้วไปเลยลุย and oh my god she ate a lot and drank a lot also so are we going to see him vomit I'm just kidding I don't knowพอรถเริ่มสูดออกเริ่มจะดิฟเนี่ยปล่อยพวงมาลัยให้พวงมาลัยมันตีกลับมามันจะกลับมาท่านี้ดูนะโทษผิดทางฮู้กูทำเองสักครั้งแล้วก็ไม่ต้องเอาของดีมากรถไอ้เนี่ยรถจมน้ำอ่ะรถจมน้ำอ่ะOh my gosh, drowned in the river. Hi, let's see. No, rod ไหม rod ดีวะเพื่อนผมHi, supportive.ว้าวรอดไหมเพื่อนเราตอบไม่ได้นานนท์ faceNanon's face right now is just the same as Om's face earlier. What's that? Oh my gosh, what's happening? Oh my gosh, I love the editing. I think this is, oh my gosh, this is really exhausting. I can see it in their faces, like Nanon and Om doing this. It looks like they really are tired and stressed.Nanon XXXX. Is he mad already? I think he's somehow disappointed. Or maybe Om and Nanon are somehow disappointed because I think they were excited to do this, but they can't do it properly. เกียร์กระปุกกับผมว่าผมขับพอไหวถ้าขับแบบปกติแต่พอมันไม่รู้แมคานิกแบบยังไม่ชินแมคานิกอะไรอย่างเงี้ยมันเลยแบบไม่กล้าขวดคันเร่งอะไรอย่างเงี้ยปกติไม่ค่อยขับรถเร็วอยู่แล้วอะไรอย่างเงี้ยก็เลยแบบมันก็เลยจะบิวหน่อยที่เห็นเนี่ยอย่างน้องนนท์เนี่ยเวลาวิ่งก็คือเวลากดเต็มเลยแต่พอรู้สึกมันเร็วปุ๊บยกคันเร่งเลยแล้วปล่อยแบบคือสองเท้านี่ก็ปล่อยจากช่างปล่อยออกจากหมดเลยใช่ใจไม่ได้พอมันหมุนปุ๊บมันก็กลายเป็นรถดับประมาณนี้ส่วนของโอมเนี่ยรอบแรกยังเก่งๆอยู่พอเริ่มเข้าใจเริ่มไปได้เริ่มปล่อยให้มันไปเรื่อยๆเริ่มมีฟิลถือว่าดีครับแล้วตามคอนเซปต์รายการครับผมนนท์ที่เทปนี้ไม่อยากให้มีเพราะว่าคุณทำไม่ได้นะฮะคือให้คะแนนสักหน่อยครับในการดิฟสองคนครับเต็ม10นะพี่ให้เราเลยไม่กล้าขวดคันเร่งอะไรอย่างเงี้ย just kidding ห
5คะแนนขอบคุณมากเลยพยายามเพราะว่าหลายคนอย่างงี้กลัวมากๆแล้วไม่เอาเลยนะแต่นี่คือแบบพี่ๆผมขออีกรอบผมขออีกรอบไอ้พี่แต่ผมยังกลัวอยู่ชี้ก็พยายามผลักดันเราของเรานี่ได้แล้วเนี่ยโดนัทอ๋อ I think he mean better 7ถึงแม้จะไม่เป็นวงแต่เราเริ่มเข้าใจแล้วครับพี่ให้9เลยเพราะว่าแรกเนี่ยมาแบบว่าโอ้โหสามารถดิฟได้เป็นวงกว้างแล้วก็เป็นพวงมาลัยที่ถูกต้องในทิศทางเดฟพี่โอเคมากนี่ก็ดีใจมากๆที่2คนมาดีใจเช่นกันครับครับผมขอบคุณมากครับขอบคุณครับแต่ว่าติดใจอยู่เดี๋ยวคราวหน้าเริ่มคิดแล้วว่ากูมีคือว่างเมื่อไหร่ว่ากูมาฝึกอีกดีกว่าหัดขับรถเดี๋ยวลองอาจจะลองรถที่มันเบากว่านี้หน่อยได้ครับเห็นทีมงานเนี่ยมีบอกผมมาว่าเอ้วันนี้เนี่ยมันมีมิชชั่นแบบว่าให้คะแนนเสร็จครับเดี๋ยวจะมีมิชชั่นให้ผมทําครับแต่จะให้คนที่ได้คะแนนน้อยครับนะครับก็คงไม่ต้องหันไปทางไหนต้องหันไปทางนี้แหละครับนะครับนี่แหละครับนั่งไปกับพี่แล้วกันได้ครับไปลองฟีลลิ่งจริงๆว่าดริฟต์จริงๆเนี่ยในโค้งกว้างๆที่ไม่ใช่โดนัทเนี่ยฟีลลิ่งจะเป็นยังไงโอ้ my god มิชชั่นให้ผมด้วยได้ครับผมจะมีเสาอยู่5เสาครับ I thinkI actually think Om also wants to join to ride with them also, even though he's the winner of the challenge. I think he still wants to experience. ครับได้ครับเดี๋ยวผมจะขึ้นไปกับพี่เดย์ครับวันนี้นะครับนอกจากขอขอบคุณพี่เดย์แล้วนะครับพวกเราต้องขอขอบคุณ GOMO 5G ด้วยนะครับซิมออนไลน์เจ๋งๆที่สามารถออกแบบแพ็กเกจได้เองนะครับผมแถมเน็ตไวเวอร์เอาไปเล่นเกมได้แบบไม่มีสะดุดอีกด้วยครับครับผมแล้ววันนี้นะครับเราก็ขอลาไปก่อนนะครับผมกลับมาเจอกับเราได้ใหม่นะครับเวลาเดิมนะครับทาง YouTube Facebook GMMTV นะครับกับโอมนนท์อัพเวลนะครับผมแล้วก็ฝากด้วยนะครับ GOMO 5G No Expire นะครับเริ่มต้น99บาทนะครับใช้ได้ยาวทั้งปีครับเดี๋ยวเราไปด้วยเชิญครับผมเดี๋ยวจะพาไปอัพเราเลเวลตามชื่อรายการเลยนะเกิดมา20ปีไม่เคยต้องมาลำบากอะไรกันรายการเองขนาดนี้มาก่อนเลยไป Yeah they actually look tired like the two of them เนี่ยทำรายการ YouTube ตัวเองก็ดีอยู่แล้วบางทีมันก็เหนื่อยเหมือนกันลงๆๆไม่เหมือนดูจริงจังกว่ารอบไหนๆอ่ะWhy does he look so scared, like Nanon? That's bad. Oh my gosh.Yo, that's close. Wow. Nanon, his face. Oh my gosh, this is so funny. Wow, Om is actually brave to be standing there. เปลี่ยนนะเปลี่ยนหน้าหน้าเปลี่ยนเลยไหมหน้าเปลี่ยนแล้วหน้าเปลี่ยนเป็นคนละคนเลยนะเมื่อกี้แม่งเจอจุดอะแม่งเจอจุดว่าแบบโอเคกูไม่มึนแล้วอะกูไม่มึนแล้วเลยอะนุกเลยเลยถ้าวิ่งได้อย่างเงี้ยบอกเลยวิ่งไปเถอะไม่มึนหรอกแต่ถ้ามันอยู่กันที่อะมันก็ก้าวข้ามไปจุดแรกให้ได้ก่อนจะก้าวข้ามจุดแรกได้เมื่อไหร่ได้เข้าหน้าผมมาใหม่สบายเลยเอาไว้เอาไว้เอาไว้สำหรับใครนะครับชอบความบ้าแบบนี้นะฮะรายการอื่นในจีมันจะไม่มีแค่มันโดนเอาไปเท่านั้น6 โมงเย็นทาง GMMTV YouTube Official นะครับฝากด้วยครับเราวันนี้ขอบคุณพี่เดย์มากครับขอบคุณครับและขอบคุณโกโม 5G ด้วยนะครับผมสำหรับวันนี้ลาไปก่อนสวัสดีครับสวัสดีครับสวัสดีครับเปลี่ยนเลยว่ะเปลี่ยนฟิลเลยนะเดี๋ยวไปลองต่อได้สนับสนุนโดยโกโม 5G ซิมออนไลน์ออกแบบแพ็กเกจเองได้เริ่มต้น99บาทวันนี้เพื่อนอันนี้เป็นคำ4อันนี้ชื่ออะไรตัวแรกเมื่อกี้เพื่อนผมบอกว่าถ้าเพื่อนผมเอารถตัวเองมันดิฟเนี่ยดอกยางต้องเปลี่ยนแน่นอนอันนี้เปลี่ยนบ่อยไหมครับยางหน้าเนี่ย 2-3 สนามค่อยเปลี่ยนแต่ข้างหลังเนี่ยพี่เคยใช้สนามเดียว20เส้นต้องเปลี่ยนเท่าไหร่ว้าว that's too expensive man you have to change a lot of timesOh my gosh, I love this episode. So we just finished watching episode 7 of Om Nanon of Vel! And oh my gosh, you know what? I unexpectedly like this episode. I actually like this episode. I guess
because it, I don't know, it's still funny watching them. And also because of the instructor also, like he's actually the funniest guest that we have here in Om Nanon Upville. Yeah, him and Foy. But yeah. I love the instructor here because he was also making jokes about, yeah, he was also making fun with Om and Nanon, and which is rare to see, which is rare to see because some of the guests are actually shy and they were shy to make banters with Om and Nanon, but this instructor is like a pro. He knows how to make fun with Om and Nanon, like he just knows how to interact with them, and that's why I think I enjoyed this episode, even though I'm not really into car drifting. But after watching this, I actually want to try it at least once or twice just for experience. Yeah, so I want to know your thoughts about this episode. So if you have any thoughts, recommendations, suggestions, feel free to type it down below. And yeah, you can also check my playlist here and the random video here. And don't forget to click like, comment, and subscribe. Bye-bye. Kaufkan kaf. Salamat. Shashani. Arigatou gozaimasu. Kamsahamnida.